It's playing. Oh, subscribe to Remy Stories. But Subscribe. Oh God. Subscribe to Rami Stories. Thank you. Subscribe to Remy Stories. Shukriya. Nandri. Okay, maybe in the next time I should do a video for you guys. Yeah, absolutely. मैं बोल सकती हूँ बोल सकते. मैं दोस्त के साथ हूँ. Sri Lankan. Sri Lankan, can you speak some Tamil? என்ன பண்றீங்க? நல்லா இருக்கேன். நல்லா இருக்கியா? ரொம்ப அப்படியே. Excited about spring migration to want to lead anything. They just want to go out and be birding. ఆహా. చూసారా అసలు ఆ వ్యూ చూసారా? హలో ఎలా ఉన్నారు అందరూ? ఈరోజు బ్లాగ్ ఏంటంటే నేను బర్డ్ వాచింగ్ చేయడానికి వచ్చాను అనమాట. ఇక్కడ ఏంటంటే ఇది ఒక ఫ్రీ టూర్. బేసిక్గా నాకు ఫేస్బుక్ గ్రూప్లో ఒకటి దొరికితే మా బిల్డింగ్ గ్రూప్లో పెట్టారనమాట. పెడితే సరే అని నేను సైన్అప్ చేసుకొని ఈ సండే రోజు వచ్చింది. నేను 2 weeks బ్యాకే సైన్అప్ చేశాను. ఇక్కడ ఏంటంటే చూడండి మంచి ఇక్కడ చిన్న చిన్న పక్షులు ఉన్నాయి కదా, ఈ పక్షులను చూడడానికి వచ్చామన్నమాట. సో వీళ్ళు బైనాక్యులర్స్ కూడా ఫ్రీగా ప్రొవైడ్ చేశారు. అది తెలిసి ఒక 1 hour ఆర్ మోర్ ఉంటుంది ఈ ట్రిప్. సో ఇప్పుడు ఏంటంటే మనకి ఒక గైడ్ కూడా ఉన్నారు. చూసారా చిన్న పక్షిని చూసారా? రెడ్ వింగ్ బర్డ్ అంటారంట. సో చూస్తే దీన్ని, సో ఇది చాలా ఉన్నాయి ఇక్కడ. ఈ రెడ్ వింగ్ బర్డ్స్ చాలా ఉన్నాయి. ఇది మేల్ బర్డ్ అనమాట. సో ఫీమేల్ బర్డ్స్ వచ్చేసి టోటల్ డిఫరెంట్ ఉంది. స్ట్రైప్స్ ఉన్నాయన్నమాట. ఇక్కడ మేము వచ్చింది దీని పేరు స్కార్బరో వాటర్ ఫ్రంట్ అంటారు. ఒక ఆర్గనైజేషన్ వాళ్ళు కండక్ట్ చేస్తున్నారు అనమాట ఇది. సో ఈ రోజు ఇలా టైం పాస్ అవుతుంది. ఆనెస్ట్గా చాలా బాగుంది, చాలా బ్యూటిఫుల్ ఉందన్నమాట. సో మనకేంటంటే ఇక్కడ టొరంటోలో ఇలాంటివి కొన్ని ఉంటాయన్నమాట. కొన్ని సైన్అప్ చేసుకొని మనం ఇలాంటి ఈవెంట్స్కి వెళ్ళిపోవచ్చు. కొన్ని ఫ్రీగా ఉంటాయి, కొన్ని డబ్బులు ఉంటాయి. ఇంకోటి ఏంటి తెలుసా, ఇది మా ఇంటి పక్కనే. మా ఇంటి నుంచి జస్ట్ ఒక 5-10 minutes అనమాట ఇది. సో ఇప్పుడైతే మీకు ఇంకా టూర్లో ఇంకా మనం ముందుకెళ్దాం. ఇంకేమైనా మంచి బర్డ్స్ కనిపిస్తే కనుక మీకు చూపిస్తాను. ఇదంతా పార్క్ ఎంత బ్యూటిఫుల్ ఉంది చూడండి. ఇప్పుడు ఏంటంటే స్ప్రింగ్ వచ్చేసింది కాబట్టి ఇంకా అందరూ బయటకు వచ్చేసారు మా జనాలు. చాలా ప్లెజెంట్గా ఉంది నాకైతే ఇక్కడ రావటం వల్ల. ఫెల్ రియలీ హ్యాపీ. అక్కడ నుంచి వాళ్ళంతా సగం మంది మాతో పాటు వచ్చారనమాట ఈ ఈవెంట్ కోసం. ఇదిగోండి అక్కడ చూసారా ఒక బర్డ్ వచ్చింది. అదిగోండి మీకు జూమ్ చేసి చూపిస్తాను. ఇదిగోండి చూసారా ఎంత బ్యూటిఫుల్. నేను ఇందాక చెప్పాను సార్ రెడ్ వింగ్ బర్డ్ అని చెప్పి, అది అడల్ట్, ఇది ఫీమేల్ అనమాట. ఇదిగోండి తినాయనమాట మా గైడ్. తను ఏంటంటే మనకు చూపిస్తుంది ఆ బర్డ్స్ ఉంటే ఆ బర్డ్స్ గురించి మాకు ఎక్స్ప్లెయిన్ చేస్తుంది అనమాట. చూసారా ఎక్స్ప్లెయిన్ చేస్తుంది మాకు అందరికీ. అదిగోండి రెడ్ వింగ్ బర్డ్ అని చెప్పాను చూసారా. ఆ రెడ్ వింగ్ బర్డ్ మేల్ అయితే ఇది ఫీమేల్ బర్డ్ అనమాట. ఇది చూసారా ఇక్కడ యాక్చువల్గా రెండు ఏంటంటే అది మేల్ బర్డ్, అది పక్కదేమో ఫీమేల్ బర్డ్ అంట. ఆ బ్లాక్దేమో మేల్ బర్డ్, ఇదేమో ఫీమేల్ బర్డ్. ఇప్పుడు చూడండి వ్యూ, ఇందాక నుంచి అన్ని చెట్లన్నీ అడ్డొచ్చినాయి. ఇక్కడ చూడండి అసలు వ్యూ అంతా ఇక్కడ ఉంది. చూసారా లాంగ్గా. ఇది ఆంటారియో లేక్ అనమాట. మా బిల్డింగ్ పై నుంచి కూడా కనపడదు అనమాట ఇది. సో ఇక్కడికి వచ్చి మనం బర్డ్ వాచింగ్ చేస్తాం. ఆహా చూసారా అసలు ఆ వ్యూ చూసారా? ఇదంతా క్లిఫ్, పెద్ద క్లిఫ్ ఇది. నాకు ఇక్కడ కూడా ఇంకో బర్డ్ కనిపిస్తుంది చూడండి. ఇట్స్ డిఫరెంట్ బర్డ్. అది ఉంటుందో పారిపోయిద్దో. ఇదిగోండి కనిపిస్తుందా? అబ్బా చూసారా దాని కలర్స్ చూసారా? బ్యూటిఫుల్గా ఉంది. అంటే మనం ఏంటంటే ఈ బైనాక్యులర్స్ పెట్టుకొని ఇదే చూడటానికి వచ్చింది. ఇక్కడ చూసారా ఇప్పుడు 3 బర్డ్స్ ఉన్నాయి. ఒకటి రెడ్ కలర్ది, ఈ బ్లాక్ చూసారా రెడ్ వింగ్డ్ బర్డ్స్, రెడ్ వింగ్డ్ స్పారోస్ ఇది చెప్పారు దాని పేరు. ఇవ్వండి. అరే చూసారా మీరు దాన్ని? అదిగోండి అక్కడ ముందు మా గైడ్ అందరికీ ఎక్స్ప్లెయిన్ చేస్తుందన్నమాట. బర్డ్ రాగానే ఆ బుక్లో నుంచి పేజెస్ తీసి మాకు ఎక్స్ప్లెయిన్ చేస్తాను అనమాట. ఓకే ఈ బర్డ్ ఇది, దీని పేరు ఇది అని చెప్పి. అదిగోండి అక్కడ కింద 2 బర్డ్స్ని చూసారా రెడ్ బర్డ్స్. సో ఆ బర్డ్స్ని క్యాప్చర్ చేస్తున్నారు ఇప్పుడు ఇక్కడ. I should teach English in Pakistan. Okay. Yeah, so I learned So you're gonna go to Pakistan. yeah, but kind of scary how it goes. So you went to Pakistan and learned Hindi or? Yeah, either is good. Hindi or Urdu. Oh. बोलती हूँ, मैं बोल सकती हूँ, मैं बोल यहाँ- सकते. मैं दोस्त के साथ हूँ. Amazing. Dost is friend. You're amazing. Yeah. Yeah. Sri Lankan. Sri Lankan, can you speak some Tamil? என்ன பண்றீங்க? நல்லா இருக்கேன். நல்லா இருக்கியா? ரொம்ப அப்படியே. தமிழ் சரியான கூடாது. நான் ஃபாலோ பார்க்கிறேன். Yeah, and you some Hindi from Pakistan? Gigi. बहुत ही गंदी बहुत ही अच्छी नहीं उर्दू. अच्छी नहीं, क्यों अच्छी नहीं है? आप इधर ही पैदा इधर हुए? से पैदा Well, हुए. you say it so comfortably. Yeah. You sound broken. I sound like I'm trying, yeah. Let's catch up. Yeah. Awesome. Awesome. And then we plan the next one.
Oh, okay. Maybe in the next time I should do a video for you guys. Yeah, absolutely. We can do that. Yeah, I love I it. You think know, we're gonna try to do a bike repair soon. bike repair. Yeah, Yeah, I a would. food tour. You can come to the food tour. Food. I think I can even come for the bike tour. You know, you Yeah. didn't see my bike. I have a Oh yeah. R15, Yamaha R15 back Yeah. home. Oh, like a motorbike. Motorbike, yeah. Okay, yeah. Bicycles. We do bicycle. Oh, that's also fun. I do have a bicycle with me as Okay, well. yeah. I have a bicycle as Yeah, well. if you ever need a tune-up or like we have chains and like extra parts, so we can also repair. Oh, sure. Depending on if we have the experts available. Yeah. ఓకే రైట్. సో ఇప్పుడు ఏంటంటే నేను ఇప్పుడే ఆ గ్రూప్ ఆర్గనైజేషన్ ఎవరైతే ఫోన్ చేశారో వాళ్ళని కలిశాను. సో మేబీ నెక్స్ట్ టైం ఏమన్నా వీళ్ళు దొరికితే వాళ్ళు కూడా ఒక వీడియో చేసి పెట్టచ్చు నేను. సో ఇట్స్ క్వైట్ ఫన్, అమేజింగ్ పీపుల్. We might try and if you want to, you can try and stick around. I know Barbara spotted Eastern Phoebe here earlier. If you didn't get a chance to see those white-throated sparrows, we can hang around, try and see them again. But otherwise, too excited about spring migration to want to lead anything. They just want to go out and be birding. But yeah, the Toronto Bird Celebration put on by Birds Canada has events throughout the month of May. And I think the theme this year is the fast and the featheriest, like the fast and the furious, which is like really good. Count us down. Count us down. I think it's playing. It's playing. It's playing. Oh, subscribe to Remy Stories. But Subscribe. Oh God. What to say? You're so bad. Subscribe to Rami Stories. Thank you. Subscribe to Remy Stories. Shukriya. Nandri. Nandri. What else? What else? I don't know. That's all I know. What can you say in German? Like, Bitte means please. Bitte. Subscribe. To Yeah, Remy's. bitte subscribe, Karo. how about in Nigerian? I don't know like Nigerian. You don't It's know? like, yeah, it's not a language. Oh, any other languages? All right. Thank you so much, you guys. Thanks for having me. Bye. Bye. See you. Global Environmental Association. Yep. I'll put that, you know. I'll put that. Thank you. సో యా, చూసారుగా ఈరోజు బర్డ్ వాచింగ్ నాది ఎలా జరిగిందో. ఇట్ వాస్ సో ఫన్, అమేజింగ్ పీపుల్. కలిసాను ఇద్దరు ముగ్గురిని. సో వాళ్ళు పాపం ఇప్పుడు నేను కలిసాను కదా, ఆ అబ్బాయి పేరు క్రిస్టన్. సో తనే యాక్చువల్గా ఈ ఆర్గనైజేషన్ని క్రియేట్ చేశాడు అనమాట, ఎన్విరాన్మెంటల్ ఆర్గనైజేషను. సో క్రియేట్ చేసి ఇక్కడ అవేర్నెస్ చేద్దాం ఎన్విరాన్మెంట్ గురించి అని చెప్పాడు. నేను చెప్పాను యాక్చువల్గా నాకు కొంచెం ఎన్విరాన్మెంట్ అంటే ఇంట్రెస్ట్ ఉంది బాబు. నేను యాక్చువల్గా నా మాస్టర్స్ కూడా ఎనర్జీ మేనేజ్మెంట్ అండ్ క్లైమేట్ చేంజ్ టెక్నాలజీలో చేశాను అనమాట. అంటే నేను యాక్చువల్గా నా పాలసీ ఏంటంటే బీటెక్ అయిపోయిందంటే నేను బీటెక్ యాక్చువల్గా ఎలక్ట్రికల్ అండ్ ఎలక్ట్రానిక్స్ అనమాట, ట్రిప్లీ. సో నేను ట్రిప్లీ చేసి వెంటనే నేను ఏంటనే ఒకటి ఆలోచించా. చిన్నప్పటి నుంచి నేచర్ అంటే ఇంట్రెస్ట్ కొంచెం బాగుంటుంది. ఇప్పుడు నేను ఎలక్ట్రికల్ ఫీల్డ్ కదా, సో నా ఫీల్డ్లోనే ఏమన్నా మంచి కోర్స్ ఒకటి చూద్దాం అనుకున్నప్పుడు నాకు ఇప్పుడు ఈ ఎనర్జీ మేనేజ్మెంట్ అండ్ క్లైమేట్ చేంజ్ టెక్నాలజీ అనే ఫీల్డ్ కనిపించింది అనమాట. సో ఇదేంటంటే నాన్ రెన్యూబుల్ సోర్స్ ఆఫ్ ఎనర్జీ. లైక్ ఫర్ ఎగ్జాంపుల్ ఇప్పుడు కోల్ మనం ఇదంతా యూస్ చేస్తాం కదా ఎనర్జీని జనరేట్ చేయడానికి. సో ఇది కాకుండా రెన్యూబుల్ అంటే సోలార్ ఎనర్జీ, విండ్ ఎనర్జీ అంటే ఏంటంటే పొల్యూషన్ని తగ్గించడానికి అనమాట. సో దాని గురించి నేను మాస్టర్ చేశాను. ఎందుకంటే క్లైమేట్కి కొంచెం ఉపయోగపడుద్ది, మనం కూడా కొంచెం రిలీఫ్గా ఉంటుంది. అంటే నాకు కూడా కొంచెం సాటిస్ఫాక్షన్ ఉంటుంది నా కోర్స్ని బట్టి అనుకొని నేను చేశాను అనమాట నాకు అది. కానీ తర్వాత నేను 1.5 years సోలార్ ఎనర్జీలో కూడా వర్క్ చేశాను. ఐ డిడ్ లాట్ ఆఫ్ ఇన్స్టాలేషన్స్. నేను ఇండియాలో చాలా ప్లేసెస్ తిరిగి సోలార్ ప్లాంట్స్ కూడా ఇన్స్టాల్ చేశాను. బట్ అన్ఫార్చునేట్లీ నేను ఆ ఫీల్డ్లో ఎక్కువ రోజులు ఉండలేదు, మ్యాక్సిమం 2 years ఉన్నాను. దాని తర్వాత మళ్ళీ ఐటీలోకి మూవ్ అయిపోయాను. బస్ ఇప్పుడు వీళ్ళని కలిసాక ఐ ఫెల్ట్ రియలీ హ్యాపీ. నేను చెప్పాను నీకు ఏమన్నా హెల్ప్ కావాలన్నా వాలంటీరింగ్ సపోర్ట్ నేను చేసి పెడతాను బాబు, ఈవెన్ నేను వీడియో కూడా నీకు తీసి పెడతాను కావాలంటే అని చెప్పాను. సో నెంబర్ ఇచ్చాను. సో తన నెంబర్ కూడా తీసుకున్నాను. హోప్ఫుల్లీ ఏమైనా ఫ్యూచర్లో కొంచెం ఈవెంట్స్ జరిగితే బాగుంటుంది. సో యా, సో అదనమాట ఈరోజుకి. సో బాగానే జరిగింది, హ్యాపీగా ఎంజాయ్ చేశాను. సో అంతే, ఇంకా ఈ వీడియోకి అంతే. మీరు ఎవరైనా సరే సబ్స్క్రైబ్ చేయకపోతే సబ్స్క్రైబ్ చేయండి. ఇలాగే ఇంకా ఇంట్రెస్టింగ్ వీడియోస్ చాలా పెడతాను. థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్. బాయ్, టేక్ కేర్, హ్యావ్ ఫన్.